위장약이랑 감기나 이제 몸살이나 이렇게 호흡기 질환을 앓는 분들이 관절이나 이런 데가 좀 쑤시고 그럴 때가 있죠. 그럴 때 먹는 약입니다. 이거 사실 호흡기 질환이나 위장약이에요, 이게. 이거 검색해 보십시오. 이런 약을 하루치 받았습니다. 언제? 저에게 이렇게 아까 전화를 했던 날. 이렇게, 근데 이제 여기서 진단서를 끊지 못했어요. 병원 의사들이 보험 모르겠어요? 병원 의사들이 이런 감기약을 조제해주면서 교통사고 상해 진단서를 끊어주겠습니까? 여기서는 못 끊었습니다. 병원. 10월 18일을 통영 고려병원에서 진단서를 끊지 못했어요. 그런데 일주일 있다가 이날로 이제 일주일이 지나서 여기 보시면 일주일이 지나서